The Second Letter of Paul to the Corinthians, Πρὸς Κορινθίους Β. Chapter 1. Παῦλος, ἀπόστολος Ἰησοῦ Χριστοῦ διὰ θελήματος Θεοῦ, καὶ Τιμόθεος ὁ ἀδελφός, τῇ ἐκκλησίᾳ τοῦ Θεοῦ τῇ ᐆσῃ ἐν Κορινθῷ, σὺν τοῖς ἁγίοις πᾶσιν τοῖς οὖσιν ἐν ὁλῇ τῇ Ἀχαΐᾳ, χάρις ὑμῖν καὶ εἰρήνη ἀπὸ Θεοῦ Πατρὸς ἡμῶν καὶ Κυρίου Ἰησοῦ Χριστοῦ. Εὐλογήτως ὁ Θεὸς καὶ πατὴρ τοῦ Κυρίου ἡμῶν Ἰησοῦ Χριστοῦ, ὁ πατὴρ τῶν οἰκτιρμῶν καὶ Θεὸς πάσης παρακλήσεως, ὁ παρακαλῶν ἡμᾶς ἐπὶ πάσῃ τῇ θλίψει ἡμῶν εἰς τὸ δυνάσθαι ἡμᾶς παρακαλεῖν τοὺς ἐν πάσῃ θλίψει διὰ τῆς παρακλήσεως, ἧς παρακαλούμεθα αὐτοὶ ὑπὸ τοῦ Θεοῦ. Ὅτι καθὼς περισσεύει τὰ παθήματα τοῦ Χριστοῦ εἰς ἡμᾶς, οὐτῶς διὰ τοῦ Χριστοῦ περισσεύει καὶ ἡ παράκλησις ἡμῶν. Ἦτε δὲ θλιβόμεθα ὑπὲρ τῆς ὑμῶν παρακλήσεως καὶ σωτηρίας τῆς ἐνεργούμενης ἐν ὑπομονῇ τῶν αὐτῶν παθημάτων, ὧν καὶ ἡμεῖς πασχόμεν, καὶ ἡ ἔλπις ἡμῶν βεβαία ὑπὲρ ὑμῶν, ἦτε παρακαλούμεθα ὑπὲρ τῆς ὑμῶν παρακλήσεως καὶ σωτηρίας. Εἰδότες ὅτι ὥσπερ κοινώνοι ἐστε τῶν παθημάτων, οὐτῶς καὶ τῆς παρακλήσεως. Οὐ γὰρ θελόμεν ὑμᾶς ἀγνοεῖν, ἀδελφοί, ὑπὲρ τῆς θλίψεως ἡμῶν τῆς γινόμενης ἡμῖν ἐν τῇ Ἀσίᾳ, ὅτι καθ᾽ ὑπερβολὴν ἐβαρηθήμεν ὑπὲρ δύναμιν, ὥστε ἐξαπορηθῆναι ἡμᾶς καὶ τοῦ ζῆν. Ἀλλὰ αὐτοὶ ἐν ἑαυτοῖς τὸ ἀποκρίμα τοῦ θανάτου ἐσκήκαμεν, ἵνα μὴ πεποιηθότες ὤμεν ἐφ᾽ ἑαυτοῖς, ἀλλ᾽ ἐπὶ τῷ Θεῷ τῷ ἐγειρόντι τοὺς νεκροὺς, ὃς ἐν τηλικουτοῦ θανάτου ἐρούσατο ἡμᾶς καὶ ρούεται εἰς ὃν ἠλπίκαμεν ὅτι καὶ ἔτι ρούσεται. Σὺν ὑπαουργούντων καὶ ὑμῶν, ὑπὲρ ἡμῶν τῇ δεήσῃ, ἵνα ἐκ πολλῶν προσώπων τὸ εἰς ἡμᾶς χάρισμα διὰ πολλῶν εὐχαριστῆθαι ὑπὲρ ὑμῶν. Ἡ γὰρ καύχησις ἡμῶν αὕτη ἐστιν τὸ μαρτύριον τῆς συνειδήσεως ἡμῶν, ὅτι ἐν ἁπλότητι καὶ εἰλικρινείᾳ Θεοῦ, οὐκ ἐν σοφίᾳ σαρκικῇ, ἀλλ᾽ ἐν χαριτὶ Θεοῦ ἀνεστράφημεν ἐν τῷ κόσμῳ, περισσότερως δὲ πρὸς ὑμᾶς. Οὐ γὰρ ἄλλα γραφόμεν ὑμῖν, ἀλλ᾽ ἦ ܗ ἀναγινώσκετε, ἢ καὶ ἐπιγινώσκετε, ἐλπίζω δέ, ὅτι καὶ ἕως τέλους ἐπιγνώσεσθε, καθὼς καὶ ἐπιγνῶτε ἡμᾶς ἀπὸ μέρους, ὅτι καύχημα ὑμῶν ἐσμεν καθ᾽ ἀπὲρ καὶ ὑμεῖς ἡμῶν ἐν τῇ ἡμέρᾳ τοῦ Κυρίου Ἰησοῦ. Καὶ ταύτῃ τῇ πεποίθησι ἐβούλομεν ἐλθεῖν πρὸς ὑμᾶς τὸ πρότερον, ἵνα δυτήραν χάριν ἔχητε. Καὶ δι᾽ ὑμῶν διελθεῖν εἰς Μακεδονίαν, καὶ πάλιν ἀπὸ Μακεδονίας ἐλθεῖν πρὸς ὑμᾶς, καὶ ὑφ᾽ ὑμῶν προπεμφθῆναι εἰς τὴν Ἰουδαίαν. Τοῦτο οὖν βουλιούμενος μή τι ἆρά τι ἐλαφρίᾳ ἔκρισαμεν, ἦ ܗ βουλιούμαι κατὰ σάρκα, βουλιούμαι ἵνα ἡ παρ᾽ ἐμοὶ τὸ ναὶ ναὶ καὶ τὸ οὔ οὔ. Πίστος δὲ ὁ Θεός, ὅτι ὁ λόγος ἡμῶν, ὁ πρὸς ὑμᾶς, οὐκ ἐγένετο ναὶ καὶ οὔ. Ὁ γὰρ τοῦ Θεοῦ υἱὸς Ἱεσοὺς Χριστὸς ὁ ἐν ὑμῖν δι᾽ ἡμῶν καὶ ῥυχθὴς δι᾽ ἐμοῦ καὶ Σιλουάνου καὶ Τιμοθέου, οὐκ ἐγένετο ναὶ καὶ οὔ, ἀλλὰ ναὶ ἐν αὐτῷ γεγόναν. Ὅσαι γὰρ ἐπαγγελίαι Θεοῦ ἐν αὐτῷ τὸ ναὶ καὶ ἐν αὐτῷ τὸ ἀμὴν τῷ Θεῷ πρὸς δόξαν δι᾽ ἡμῶν. Ὁ δὲ βεβαίων ἡμᾶς σὺν ὑμῖν εἰς Χριστὸν καὶ κρίσας ἡμᾶς Θεός. Ὁ καὶ σφραγισάμενος ἡμᾶς καὶ δοὺς τὸν ἀρραβῶνα τοῦ πνεύματος ἐν ταῖς καρδίαις ἡμῶν. Ἐγὼ δὲ μαρτύρα τὸν Θεὸν ἐπικαλοῦμαι ἐπὶ τὴν ἐμὴν ψυχήν, ὅτι φηδόμενος ὑμῶν οὐκέτι ἦλθον εἰς Κορίνθον. Οὐκ ὅτι κριοῦμεν ὑμῶν τῆς πίστεως, ἀλλὰ συνέργοι ἐσμεν τῆς χάρισ᾽ ὑμῶν, τῇ γὰρ πιστὶ ἑστήκετε.